วิตามินหยังนี่ วิตามินเอ กินแล้วก็นอน ลูกพี่ก็บ่ขวดฟาดหัวมันจักเทื่อนั่น ลูกพี่ก็เลย ศาสนา พุทธศาสนาในของพระพุทธเจ้าเฮาทุกๆองค์ก็สร้างขึ้นมาด้วยความรักเด้ ความรักเป็นสิ่งสวยงาม เฮ็ดให้โลกสดใส มีพลังชีวิต เฮ็ดให้ดิ้นรน เฮ็ดให้ต่อสู้ ความรักในระหว่างหนุ่มสาว ความรักนี่เริ่มจากคนสองคน คือพ่อกับแม่เฮานี่แหละ หนุ่มสาวก็ดี แต่ความรักทั้งหลายเหล่านั้นก็มีความใคร่ในรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก ในความยินดีพอใจ ปะปนกันไปนำ แต่ว่าก็อาศัยตัวนั้นแหละ ความรัก โดยปะปนไปด้วยรสแห่งกามไปพร้อมอีก ว่าความรักเริ่มจากคนสองคน อบอุ่น ปรารถนาหวังดีซึ่งกันและกัน อยากอยู่ใกล้ อยากพูดจา อยากพากันไปหม่องหั้นหม่องนี้ แต่ว่าไปด้วยกัน นั่นแหละ นี่เฮาเว้าเฉพาะด้านที่มันดีก่อน ที่มันจินตนาการตอนเฮาบ่ทันได้เจอกับทุกข์อันเกิดจากความรัก เอาเฉพาะสุขอันเกิดจากความรักก่อน แต่ว่าความรักนี่มันอบอุ่น มันหวังดี มันอยากอยู่ใกล้ ก็เลยว่ามันมีพลังชีวิตอย่างที่มากลึกยิ่งกว่าไปกว่านั้น เมื่อความรัก ถ้าคนเข้าใจความรู้สึกของคำว่าความรักได้จริงๆ นะ เหมือนกับดังว่าคนสองคนเป็นคนหัวใจเดียวกัน มันบ่อยากพลัดพราก อยากอยู่ร่วมกันตลอด มันบ่อยากแก่ บ่อยากเจ็บ บ่อยากปวด บ่อยากป่วย บ่อยากพลัดพราก แล้วก็บ่อยากตายจากกันเลย ถ้าคนสองคนนี่มีความรู้สึก เข้าถึงความรู้สึกแท้ๆ จริงๆ ของความรักแล้ว แล้วก็ คนผู้นั้นสิมีความละเอียดลึกซึ้งเข้าไป ยิ่งกว่ารักที่ปรารถนาการครอบครองเด้ จั่งว่าพวกเฮานี่สร้างที่อยู่อาศัย ดิ้นรนขวนขวาย ก็เพราะว่าความรักนั่นแหละ เมื่อความรักเริ่มจากคนสองคนแล้ว ต่อมา มีลูก ถ้ามีลูกแล้ว จากความรักอันปะปนไปด้วยกามราคะ ยินดีในรูป ในรส ในกลิ่น ในเสียง ระหว่างคนสองคนแล้ว เฮาสิเข้าถึงความรักอีกอันหนึ่ง อันเป็นความรักปรารถนาหวังดีต่อผู้อื่น ที่มันเริ่มจากคนสองคน เมื่อเฮาได้ลูกออกมาแล้ว ความรักตัวนี้สิกระจายสู่บุคคลที่ใกล้ชิดก่อน ก็ลูกนั่นเอง และเฮาสิเข้าถึงคำว่าความรู้สึกของความรักจริงๆ ก็คือ เหมือนดุจดังว่ามารดาบิดาถนอมบุตรที่เกิดจากตนแม้เพียงคนเดียว มันสิยิ่งกว่าดวงตาดวงใจอีกเด้บัดนี้ ถ้าเฮาเปลี่ยนความรักที่เห็นแก่ตัวหรือปรารถนาในการครอบครอง แล้วก็เห็นบุคคลผู้อื่น สัตว์อื่น ทั้งหมดเป็นดุจว่าบุตรคนเดียวที่เกิดจากท้องของมารดาของตนเองนั่นแหละ คำว่าเข้าถึงความรู้สึกจริงๆ ของความรัก หรือเข้าถึงจิตวิญญาณของความรักจริงๆ เฮาเทียบเบิ่งเด้อ เฮาเลี้ยงลูกได้จักปีหนึ่ง เนี่ย มันกำลังอุตุอะตะอยู่นั่นน่ะ นั่นแหละ คำว่าเข้าถึงความรู้สึก ของคำว่าความรักจริงๆ ถ้าเฮาเปลี่ยนความรู้สึกของเฮา ที่เฮาแผ่ออกไป ที่เฮามีความหวังดี ที่เฮามีความปรารถนาอยากให้เขามีความสุขอันสูงสุดนะ แล้วเฮาแผ่ใส่ลูกเฮาเอง เทิงพ่อและแม่สองผัวเมียเนี่ย เลี้ยงลูกประคบประหงมประคับประคอง งูบ่ให้ใกล้ ไรบ่ให้ตอม ไผก็ซ่าง บ่อยากให้มารังแก บ่อยากให้ร้อน บ่อยากให้หนาว อยากให้อบอุ่นอยู่ซั่นตลอด บ่อยากให้เจ็บปวดป่วย บ่อยากพลัดพราก นั่นแหละ ความรู้สึกจิตวิญญาณ หรือความรู้สึกของความรักจริงๆ ถ้าเฮาเปลี่ยนจากที่เฮาเคยมีกับบุตรสุดที่รักแม้เพียงคนเดียว แผ่กระจายออกสู่ผู้อื่น มันเป็นบุคคลที่เริ่มจากบุคคลที่ใกล้ตัวก่อน ก็คือเริ่มจากลูก แล้วเอาความรักที่เฮาฮักลูกของเฮาที่เกิดแม้เพียงคนเดียวเลย แล้วเอาความรู้สึกนี่ไปใส่กับบุคคลผู้อื่นที่ใกล้ ใกล้ก่อนก็คือญาติของตนเองแหละ บัดนี้ มีพี่ชาย น้องชาย พี่สาว น้องสาว ลุงป้าอาเอา และกระจายออกไป ที่นี่คำว่า โดยญาติสายโลหิต หรือบุคคลผู้ใกล้ชิด ถ้าเฮากระจายความรักออก รักปรารถนาหวังดี อยากให้เขาพ้นจากทุกข์ กระจายความรู้สึกจริงๆ ของสิ่งนี้ออกไปสู่คนทั่วโลก สัตว์ทั่วโลก มันสิบ่มีความเกลียด ความอิจฉา ความริษยา มันสิบ่มีความเอาเปรียบ มันสิบ่มี คิดเบิ่งทุกคนที่เลี้ยงลูกมานั่นแหละ มันมีแต่ความปรารถนาและหวังดี อยากให้เขาอยู่ดีมีสุข อยากให้กินอิ่ม อยากให้นอนหลับ บ่อยากให้เจ็บ ให้ไข้ ให้ป่วยเลย เอาความรู้สึกตัวนี้ที่เฮามีกับลูกเฮา ทั้งสองผัวเมียนั่นแหละ แล้วกระจายสู่คนทั่วโลกได้ ความรักตรงนี้เกิดกลายเป็นคำว่าเมตตา เกิดกลายเป็นว่าเมตตา ถ้าผู้ใดเข้าถึงเมตตาจริงๆ น่ะ มันบ่ลำเอียงเลย เมตตาจริงๆ แต่ก็เลยอยากเปรียบเทียบให้ทุกคน ลองคิดถึงที่เฮาฮักลูกเฮาเอง ผู้แรก ลูกผู้แรก ที่เฮามีความหวังดี ความปรารถนาให้เขาเป็นสุข บ่ให้อยากให้เจ็บ ให้ปวด ให้ร้อน ให้หนาว บ่มีการเอาเปรียบ มีแต่แนวสิขวนขวายและแสวงหามาให้ นี่แหม นี่แหละ นึกว่าเปรียบเทียบความรู้สึกตรงนี้เข้าไปให้เบิ่งเด้อ แต่เฮาสามารถ บ่เลือก แม่นบุคคลทั้งเบิดเลย ตลอดทั้งสัตว์ เรียกว่าทั้งมนุษย์และอมนุษย์ เสมอภาคกัน นั่นแหละ ทั้งคำว่าเมตตา หรืออัปปมัญญาพรหมวิหาร จะเกิดกับคนผู้นั้นได้ ส่วนมากมันจะไปทางลำเอียง ลำเอียงเพราะเป็นญาติ ลำเอียงเพราะเป็นบุตร ลำเอียงเพราะเป็นเพื่อน ลำเอียงเพราะเห็นแก่ประโยชน์มั่ง ลำเอียงเพราะหลายๆ อย่าง คำว่าเพราะว่านั่นแหละ ถ้าเฮาวางจิตในลักษณะว่า เหมือนกับเฮาฮักลูกของเฮาเอง ที่เลี้ยงมาในเพียงแค่ปีเดียวนี่ อ่านเบิ่งมันปีเดียว มันกำลังหัดโยกหัดย่าง ล้มคว่ำล้มหงายอยู่ ตุ๊ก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 ไปอย่างนั้น แล้วเฮาใส่ความรู้สึกนี่กระจายออกสู่กับทั้งมนุษย์และอมนุษย์สัตว์ทั่วโลกเลย นั่นแหละเฮาสิเข้าถึงคำว่า เข้าถึงความรู้สึกของคำว่าความรักจริงๆ แล้วก็ เอามาเทียบ ดึงมาเทียบเบิ่งเด้อ เฮาสิบ่ซังไผเลย เฮาสิบ่เอาเปรียบไผเลย เฮาสิบ่ไปทำลายไผเลย บ่ทำลาย บ่อิจฉา ผู้ใดสิวางจิตได้แบบนั้น นั่นแหละ บอกว่าแต่ละคนเฮาก็เพื่อสิให้ถึงจุดนี้แหละ แต่ละคน แต่ละคน เมื่อมีเปลี่ยนจากความรักมากลายเป็นเสมอภาคกันทั้งหมด ทั้งมนุษย์และอมนุษย์ มนุษย์ทั้งหมด อมนุษย์ทั้งหมด สัตว์เดรัจฉานทั้งหมด หรือทั้งที่มองเห็นและมองไม่เห็นก็ช่าง ทั้งหมด นั่นแหละจึงจะสมบูรณ์และ เข้าถึงจิตวิญญาณ ความรู้สึกของคำว่ารักแท้ๆ เป็นแบบนั้น เฮาบ่อยากให้คนที่เฮาฮักเป็นทุกข์ เฮาบ่อยากให้คนที่เฮาฮักลำบาก นี่คือความรู้สึกของคำว่ารัก แต่ว่าโดยธรรมชาติมันบ่เป็นไปว่าจักไม่แก่ จักไม่เจ็บ จักไม่ปวด จักไม่ป่วย และจักไม่พลัดพรากจากกัน นี่ธรรมชาติคือความเป็นจริงที่มันมีอยู่ ที่เฮาบ่อยากให้มันเป็น มันก็ฝืนธรรมชาติบ่ได้ นั่นแหละ เพิ่นจั่งว่า บาดนี้ถ้าเฮาบ่เข้าใจธรรมชาติ เพิ่นจึงได้บอกว่า รักสิ่งใดก็ช่าง เราจะเป็นทุกข์กับสิ่งนั้น ทุกข์จึงเกิดจากสิ่งอันเป็นที่รัก บุคคล สัตว์ สิ่งของ ที่ว่ามองด้านดีแล้ว ก็ต้องมองด้านไม่ถูกใจมาก มองด้านถูกใจ มองด้านดี แล้วก็ต้องมองด้านบ่ถูกใจ บ่ดี โลกเป็นธรรมคู่ เฮ็ดจั่งใดบาดนี้เฮาจักนำพาบุคคลอันเป็นที่รักพ้นออกจากทุกข์ไปได้ นี่สำคัญกว่า นี่สำคัญมาก เพราะเฮาบ่อาจสามารถที่จะฝืนกฎธรรมดา กฎธรรมชาติ เกิด แก่ เจ็บ พลัดพรากจากสิ่งอันเป็นที่รัก ป่วย ต่างๆ สารพัดแล้วแต่สิเป็นไป สุดท้ายก็ต้องตายนั่น แม้นคนเฮาเกิดมาแล้ว ไม่จากเป็นก็ต้องจากกันตายอยู่แล้ว สิ่งสำคัญที่เฮาบ่อยากให้เห็น เฮาบ่อยากเห็นคนที่เฮาฮัก เจ็บปวดป่วย ถูกเอาเปรียบรังแก บ่อยากหยังเลย อยากให้เขามีความสุขอยู่เช่นนั้นเช่นนั้นตลอด สิ่งสำคัญเลยต้องบอกแต่ละคนว่า ทำยังไงเราจะนำพาบุคคลอันเป็นที่รัก ผ่านพ้นความทุกข์ไปได้ ทุกข์นี้ทุกข์อันยาวไกล ผ่านพ้นความทุกข์อันเกิดจากวัฏสงสาร คือความอยากที่พวกเฮาตั้งไว้ หวังไว้ บุคคลใดก็ช่างที่ปรารถนาความสุข แม้นความทุกข์ไม่ปรารถนา ก็จักได้มา บ่ปรารถนาก็ได้มาเด้ เพราะว่าสุขกับทุกข์นั้นเป็นของที่เนื่องกันอยู่ ติดกันอยู่ และมองรากลึกเข้าไป เฮาบ่อาจสามารถสิฝืนกฎธรรมชาติได้ ความจริงสัตว์ทั้งหลายเกิด แก่ เจ็บ และตาย แต่บัดนี้เฮาเฮ็ดจั่งใด เฮาสินำพาบุคคลอันเป็นที่รัก อันเกิดจากบุคคลที่รักซะก่อน สองผัวเมียแต่มันเข้าใจลึกซึ้งแล้ว มันบ่อยากพลัดพรากกันอีก เป็นห่วงเป็นใยกันอีก ถ้าผู้หนึ่งเกิด มันก็ต้องนำเอาอีกผู้หนึ่ง ถ้าผู้หนึ่งไปตกในที่ต่ำ ไปตกในที่ทุกข์ มันก็ต้องมีความปรารถนาหวังดีซึ่งกันและกัน นำไปเอากัน เฮ็ดจั่งใดมันสิบ่ได้นำ เฮ็ดจั่งใดมันสิบ่ได้พลัดพราก และสิ่งที่ประเสริฐสูงสุดก็คือธรรมะ ที่เฮาควรแนะนำซึ่งกันและกัน ผ่านพ้นทุกข์ไปด้วยกัน ที่เพิ่นว่าเป็นหยังเพิ่นจั่งเว้าเรื่องว่า ศรัทธาเสมอกัน ศีลเสมอกัน จาคะเสมอกัน และปัญญาเสมอกัน บุคคลที่ปรารถนาจักไม่พลัดพรากจากสิ่งอันเป็นที่รักเลย ก็มีแนวทาง คือมีความเชื่อ มีความศรัทธาเสมอกัน มีศีลเสมอกันอีก มีจาคะ หมายถึงความให้ทานหยังก็แล้วแต่ ถ้ามีความหวังปรารถนาที่จะพบกัน เกิดภพใดชาติใด ขอให้ข้าพเจ้าจงเป็นคู่กันตลอดไป มันก็เป็นนี่ มีความเห็นเสมอกันคือปัญญา เนี่ย อันนี้แน่นอนอยู่แล้ว เป็นไปเรื่อย เพราะเกิดจากคำมั่นสัญญาและสัจจาธิษฐาน หรืออธิษฐานจิต คู่กันไปตลอด แต่ว่าพวกเฮาสิพากันทุกข์ไปตลอด ขึ้นชื่อว่าการเกิดมันก็ทุกข์ตลอด เนี่ย ธรรมอันนี้ก็มี ธรรมที่ทำให้เกิดเป็นคู่สามีภรรยากันไปตลอดอนันตกาล แล้วก็บ่พ้นการทุกข์คือเก่าเด้ เป็นอยู่จั่งซั้น เหมือนนางสวรรค์ที่ตกสวรรค์ ไปสวนดอกไม้ พิ่นสิไปเก็บดอกไม้นั่นล่ะ เขาเจ้าเทียบ ที่จริงมันเนรมิตเลยนั่นแหละ แต่ว่าสิไปเก็บดอกไม้ ตกใจนิดหน่อย มาเกิดเป็นมนุษย์ล่ะ มาได้เมีย มาได้ผัวผู้หญิง อันนี้ผู้หญิง มาได้ผัวเป็นกษัตริย์ อายุ 80 ปีตาย ได้ลูกสองคน แต่ว่าเวลาคนผู้นั้นตอนมีชีวิตอยู่ เริ่มแต่รู้จักความได้ ให้ทาน รักษาศีล บ่เคยผิดศีลห้า ตลอด ตลอด ปัดกวาดถูศาลา ตักน้ำ ตักใน ถวายแด่หมู่พระสงฆ์องค์เจ้า กระทำการบุญกุศลสิ่งใดก็ช่าง ขอข้าพเจ้าจงได้กลับไปอยู่กันด้วย ร่วมกันกับสามีอีก มีแต่ว่าจังซี่ จังซี่ล่ะ อายุ 80 ปีตาย ก็ขึ้นไป พอดีในมื้อนั้นสิพากันไปไหว้พระจุฬามณี พระอินทร์ถามว่า เมื่อกี้นี้เธอไปไหนมา นั่นชั่วขณะเดียว เมื่อกี้นี้เธอไปไหนมา อ๋อ เมื่อกี้นี้นั่นน่ะ หม่อมฉันจุติเจ้าค่ะ อ้าว จุติเหรอ แล้วเป็นยังไงชีวิตการเป็นอยู่ บอก ได้ไปเป็นเมียกษัตริย์ ได้ลูกสองคน แต่ว่ามีความปรารถนาว่าจะเป็นภรรยาของท่านตลอดไป ก็ได้เป็น เนี่ย ขนาดมาเป็นมนุษย์แล้ว ความสัญญาปวัตตันติในใจมันก็ยังเกิด ก็เลยอยากไปเกิดเป็น อยากได้ผัวผู้เดียว และ นี่เป็นอดีตชาติของพระพุทธเจ้าเฮาเองเนี่ย สมัยเพิ่นเป็นพระอินทร์ สมัยนั้น พระอินทร์ ก็ว่ามันก็มีเมียสี่ แต่ว่าขึ้นไปนำกันสาม ส่วนนางสุทธมา นางสุทธมา เวลาหมู่พวกคณะตลอดทั้งผัวเพิ่นน่ะ นายมัคคะนี่ ก็คือพระพุทธเจ้าเฮาในสมัยนี้ ทำบุญทำการกุศลหยังก็แล้วแต่ เพิ่นก็เข้าใจว่าเพิ่นเป็นหมู่ส่วน มีส่วนอยู่ แต่ว่าใจมันบ่น้อมเข้าไปเต็มที่ เวลาเขาถามว่า ให้รีบหน่อยเนี่ย ท่านมัคคะกำลังไป ว่าบ่เป็นไรดอก สามีของเราทำ เราก็จักได้บุญด้วย เราก็โมทนาสาธุอยู่ เพราะว่าความไปหลงใหลในความงามของตน แต่งโตจังซั่นจังซี่นี่อยู่ หลงใหลแต่ว่าแต่ความเป็นผู้มีรูปร่างหน้าตาสวยงาม หมู่เขาตายไปสวรรค์เบิดแล้ว ไปสวรรค์ชั้นดาวดึงส์ เป็นพระอินทร์แล้ว นางวิสาขา นางสุทธมา นางอิหยังก็ขึ้นไปเบิดแล้ว จนเป็นนาง ตลอดทั้งนางพิมพาเนี่ยขึ้นไปเบิดแล้ว เหลือแต่นางสุชาดาผู้เดียว แล้วไปเกิดเป็นนกกระยางขาว นั่นแหละ เราสรุปว่านกกระยางขาวตัวนั้นคือนางสุชาดา สุชาดาสิมาถวายข้าวมัทุปายาสในชาตินี้ นั่นแหละ จังซั่นแหละ พระอินทร์กับเพิ่นก็เป็นพระโพธิสัตว์ ตอนนั้นคือโพธิสัตว์ของเฮา เพิ่นจึง นางสุชาดามาเกิดเป็นนกกระยางขาว ขนาดพระอินทร์ก็เป็นห่วงอยู่ว่า นำตามกัน ใส่ภาษาใจใส่กัน ให้รักษาศีลห้าเด้อ แล้วปรารถนาไปอยู่กับเรา นะ ก็เฮ็ดนำ เห็นบ่ นี่เพิ่นนำเอากันแบบนี้ นั่นแหละคือความรู้สึกของความรัก เป็นห่วงกัน บ่อยากให้ตกทุกข์ได้ยาก เหมือนกันกับเฮาฮักลูกเฮา ที่เกิดมาแต่เพียงผู้เดียว เหมือนกัน มันห่วงมันหาเด้ เหลียวซ้ายแลขวาแล้ว อ้าว ไอ้สุชาดาไปทางใด นั่นแหละ ไปเห็นแล้ว เอ้า ไปเกิดเป็นนกกระยางขาว จังว่าอยู่คุณอายุมันยืนเด้ คิดพ้อคราวเดียวมันเท่าใดปีแล้วก็มีเด้ เหมือนกับเมื่อกี้นั่นแหละ คิดพ้อคราวเดียว เอ้า ไปเป็นนกกระยางขาว อายุ 8-9 เดือนแล้ว มันใหญ่เร็วเด้ สัตว์นกปง แต่ก็ละ นี่แหละ ก็เลยมานำเอา เพิ่นก็เลยตั้งจิต ตามคำของพระอินทร์นั่นแหละ นางสุชาดา แต่ปีนั้นน่ะ มันก็มีเครื่องทดสอบนำเด้ ฝนดี ปลาบ่อึดบ่อยากอยู่ แต่ว่ามันบ่เป็นมีตาปลาตาให้กิน ตัวเองก็เลยต้องอดอาหาร เพราะว่ารักษาศีลจนตาย บ่ฆ่า สัตว์มันมีอยู่แค่นั้นแหละ กินกับกาม อันอื่นบ่มีดอก แต่ว่าก็ด้วยความตั้งใจรักษาศีล อธิษฐานจิตว่า หากข้าพเจ้าตายแล้วนะ ท่านนี่ขอได้ไปเกิดอยู่กับท่านพี่องค์อินทร์ นั่นแหละ จั่งซั่นแหละ นี่เขาเจ้าเป็นห่วงกัน เหมือนดุจดังว่า เป็นห่วงบุตรสุดที่รักที่เกิดแต่เพียงผู้เดียวนำกันแบบนี้แหละ แล้วจั่งว่าถามแต่ละคนว่า ถ้าเฮามีคนที่เฮาฮักอยู่แล้ว เฮ็ดจั่งใด เราจะพาบุคคลอื่นเป็นที่รักข้ามผ่านความทุกข์ไปด้วยกัน โดยไม่ต้องกลับมาทุกข์อีก โดยไม่ต้องมาหากันอีก โดยไม่ต้องมาห่วงกันอีก โดยไม่ต้องกลับมาเกิด มาแก่ มาเจ็บป่วย แล้วก็ตายจากกันอีก นั่นแหละ นี่คือความรักของพระโพธิสัตว์เป็นแบบนี้ เพิ่นสามารถวางจิตกระจายออก บ่มีคำว่าลำเอียง รักผู้อื่นเสมอตน รักตนเสมอด้วยผู้อื่น เสมอกันเบิด ในระหว่างที่เขาถามเพิ่นว่า ระหว่างพระราหุลกับเทวทัต พระเจ้าข้านี่ พระองค์นั้นรักใครมากกว่ากัน เท่ากัน ใช่ไหม ขนาดนั้นเด้ เท่ากัน ไม่มีความแตกต่างระหว่างราหุลกับเทวทัต โอ้ มันบ่ธรรมดาเด้ พวกเฮาเฮ็ดจั่งซั่นได้บ่บุเนาะ ต้องได้ บ่ได้มันไปบ่ได้ เข้าใจบ่ล่ะ คำว่าอุเบกขา เมตตา กรุณา มุทิตา แต่อย่าลืมข้อหนึ่งสุดท้าย สำคัญมากคืออุเบกขา นั่นแหละ เป็นความรักที่เป็นความร้าย ความรักที่เป็นความร้าย ภาษาโลกมนุษย์เขาว่า ฉันรักเธอ คิดถึงเธอ เป็นห่วงใยกับเธอ อย่างโน้นอย่างนี้ ความรักที่เป็นความร้าย สำหรับคนที่ปรารถนาการครอบครอง ไว้สนองเพียงแค่ตัณหาแห่งตน ความรักนั้นจึงกลับกลายเป็นความร้ายได้ เมื่อบ่ได้ดังใจ เมื่อเขาบ่เฮ็ดไปตามที่ตัวเองบอก ความโกรธย่อมเกิดขึ้น ความร้ายก็ย่อมเกิดขึ้น มีการถกเถียงด้วยถ้อยคำที่หยาบคายรุนแรง เพื่อที่จะให้เขามาเอาใจตัวเอง นั่นไม่ใช่ความรัก แต่เป็นความเห็นแก่ตัว นี่ เขารักตัวเขาเอง จักบ่ล่ะ รักในลักษณะนั้น ความรักลักษณะคือความเห็นแก่ตัว ไม่ใช่การแบ่งปัน แต่เป็นการคุมขัง จักว่าเป็นการคุมขัง ให้คนอื่นทำเพื่อตัวเองเท่านั้น นั่นแหละ คอยจับผิดแต่เขา แต่ว่าบ่จับผิดตัวเอง นั่นแหละ จั่งว่าความรักทั้งหลายเหล่านั้นจึงกลับกลายเป็นความร้าย แต่ว่าที่ว่าความรักที่จะไม่ปนไปด้วยความทุกข์ไม่มีเลย เพราะบุคคลที่รักนั่นแหละ เราจึงออกดิ้นรนและแสวงหาทรัพย์สมบัติต่างๆ นานาสารพัดมาเพื่อที่จะบำรุงบำเรอครอบครัวให้อยู่ดีมีสุข บางครั้งก็มีการฆ่า บ่ว่าแต่ฆ่าคน ฆ่าสัตว์อื่นๆ นั่นแหละ คำว่าบ่ฆ่าคนก็ฆ่าสัตว์ต่างๆ นานาสารพัด เพื่อมาหล่อเลี้ยงครอบครัว อันเป็นบุคคลที่รักนะ นี่แหละ บาปกรรมจึงเกิดขึ้นเป็นไปเรื่อยๆ ของมันเอง บางครั้งก็มีการลักขโมย บางครั้งก็มีการโกหก บางครั้งก็มีการมอมเมาหรือโยนความผิด บางครั้งก็มีการทำร้ายตัวเองด้วยการดื่มสุราหรือมีอะไรมอมเมาตัวเอง มันจึงผิดมาแบบนี้ แต่มันจึงปะปนกันมาแบบนี้ คืออันนี้ ให้มองเห็นโทษลักษณะนี้เข้าไปนำ มองเห็นโทษ โลกนี้เป็นธรรมคู่ สัมมาทิฏฐิ เห็นตามความเป็นจริง ก็ต้องคู่กันกับมิจฉาทิฏฐิ เห็นตามความจริงก็จริง เห็นตามความผิดก็รู้ แต่ว่าไม่เข้าไปสุดโต่งทั้งสองส่วน เพียงแต่ว่าใช้ให้มันเป็นประโยชน์ยังไงก็ได้ เพื่อให้บุคคลที่รักหรือตนเอง และบุคคลที่รัก ไม่เข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง ก็เลยให้ยึดสัมมาทิฏฐิไว้ก่อน เมื่อถึงที่สุดของรู้แจ้งเห็นจริงตามความเป็นจริง คำว่าสัมมาทิฏฐิ เห็นตามความเป็นจริงนั่นแหละ ทรงอารมณ์อันเป็นกุศล คิดถึงเฉพาะสิ่งที่มันคิดถึงแล้ว พูดแล้ว ทำแล้ว ไม่เป็นโทษเป็นภัยเมื่อภายหลัง จึงเรียกว่าสัมมาทิฏฐิ เรียกว่า สัพพะปาปัสสะ อะกะรัง กุสะลาสูปะสัมปะทา ยังจิตให้เขาว่าปลอดจากสิ่งที่เป็นอกุศล อะ นี่แปลว่า คือคิดแล้ว ถ้าพูดแล้วทำแล้วเนี่ย อย่าให้มันกลับมาทิ่มแทงตัวเอง เพิ่นจึงบ่ให้ว่าเฮา เพราะทุกอย่างมันเริ่มจากจิตอยู่แล้ว ใจเป็นใหญ่ ใจเป็นประธาน เพิ่นก็เลยให้พวกเฮานั่น จงพึ่งพาหรือนำพาบุคคลอันเป็นที่รัก สั่งสมแต่สิ่งที่เป็นบุญกุศลเถิด เมื่อถึงที่สุดแห่งบุญกุศลแล้ว มันจะจักเบื่อหน่ายดอก แต่เฮาสิเปรียบเทียบ ถ้าเฮามีเงินหลายๆ ร้อยล้านพันล้าน มันก็บ่อยากมีดอก มันสิเป็นธรรมดา มันสิบ่ดิ้นรนต่อ โดยทางธรรม เพราะว่าเฮามีธรรมเป็นเครื่องประกอบอยู่แล้ว มันสิคลายลง ถ้าเฮามีที่ดินมากๆ แล้วมันก็บ่ดิ้นรนต่อดอก มันสิเบื่อหน่าย มันสิคลายลง นั่นแหละ หรือว่า ถ้ามีโดยสุจริตธรรมแล้ว มันก็บ่ต้องดิ้นรน บ่ต้องขาด แล้วก็บ่ต้องไปกังวลอีก ว่าคนอื่นจะมาจับผิดเฮา ว่าคนอื่นจะมาฆ่าเรา เพราะเฮาเคยไปฆ่าเขา ลักของเขา โกหกเขา บ่ต้องกังวลหยัง นั่นแหละ เมื่อถึงที่สุดแห่งสัมมาทิฏฐิก็ต้องถิ่มเหมือนกัน เพิ่นจึงนำสมมุติระหว่างสัมมาทิฏฐิและมิจฉาทิฏฐิออกมาแสดงให้พวกเฮาเข้าใจ ทั้งเบิดนี่ แต่เฮามารวบรวมแล้วนะ ทุกข์เกิดขึ้นจากสิ่งอันเป็นที่รัก แต่ที่สำคัญว่าเฮ็ดจั่งใดบัดนี้ ก็เฮารู้แล้ว เฮาเข้าถึงความรู้สึกของความรักได้แล้ว ทำยังไงจะพาบุคคลอันเป็นที่รักข้ามพ้นทุกข์ไปด้วยกันได้ นี่ ตัวนี้สำคัญเด้อ นั่นแหละ ถ้าฮักกันอีหลีก็ต้องพากันคิดแต่เรื่องที่มันเป็นสัมมาทิฏฐิตามความเป็นจริงนั่นเอง สั่งสมแต่บุญกุศล มีการให้ทาน มีการสวดมนต์ มีการชักจูงชักชวนไปในทางที่มันเป็นบุญเป็นกุศลนั่นแหละ เฮ็ดไปสิ เฮาสิบ่กังวลในเรื่องบาปกรรมต่างๆ เฮาสิบ่ไปกังวลกับมัน สองคนดีคู่กันบัดนี้ นั่นแหละ สิพูดถึงเรื่องผัวเรื่องเมีย ที่จริงมันแม่นช้างเท้าหน้าหรือเท้าหลัง แต่ว่ามันเป็นเท้าซ้ายและเท้าขวาเกื้อหนุนกันไป ต้องเดินไปพร้อมกัน บ่แม่นเท้าหน้าเท้าหลัง แต่เป็นเท้าซ้ายและเท้าขวา ถ้าเฮารวมคนสองคนเป็นหนึ่งได้นะ มันสิเข้าใจ อันนี้เข้าใจและเข้าถึง มันสิบ่ตำหนิกัน มันสิไปนำกันนั่นแหละ ศรัทธาเสมอกัน ศีลเสมอกัน ปัญญาและจาคะเสมอกัน เป็นไป แล้วก็แผ่ความรักอันเกิดจากคนสองคนนี้ แผ่กระจายไป คนใกล้ที่สุด คนที่มีลูกก็ใส่ลูก และให้ทุกคนน้อมนำตอนที่เฮาฮักลูกเฮาคักๆ ลองกระจายความรู้สึกนี้ไปสู่บุคคลผู้อื่นอันไม่ใช่ญาติ และก็ตลอดทั้งสัตว์อื่นก็ได้ นั่นแหละ ความสบายใจ แต่ขึ้นชื่อว่าเบียดเบียนทำลายข่มเหงรังแกเอาเปรียบ สิบ่มี เป็นนัยหนึ่งของคำว่า เป็นนัยยะหนึ่งของคำว่าศีล เฮาสิบ่ทำลายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินเลยเด้ บ่มีเลย ทั้งคนและสัตว์ นี่บ่มี ถ้าสองคนนี่ตีคู่กันไป และกระจายความรู้และความรู้สึกนี่ออกใส่ผู้อื่นได้ กระจายกันไป คำว่าสมาธิมันก็เกิดขึ้น จิตมันก็ตั้งมั่นในความดี คำว่าปัญญา เพราะเฮาฮู้แล้ว เห็นแล้ว ว่ากรรมต่างๆ บ่มีผู้ใดตกแต่ง ตัวเราตกแต่งเอง ไม่ว่าร้ายและไม่ว่าดี นี่ การกระทำต่างๆ ล้วนแล้วเกิดจากตนเท่านั้น ไม่ใช่คนอื่นกระทำให้ นี่ คำว่าปัญญาก็ดี มันเห็นโทษต่างๆ แล้วในการกระทำผิด มันเห็นคุณของการทำถูกตามความเป็นจริงนั่นเอง ที่ไม่รังแกเบียดเบียนนั่นคือทำถูก อันใดก็ช่างที่ว่าไม่รังแกเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ หรือทั้งมนุษย์และอมนุษย์ร่วมกันจั่งซี้ สมาธิ จิตมันเลยตั้งมั่น ถ้าว่ามันตั้งมั่น คือมันบ่หวั่นไหว บ่กังวลว่าเราเคยไปฆ่าเขา เราเคยไปลักของเขา คำว่าเขา บ่ว่าแต่เฉพาะฆ่าสัตว์หรือฆ่าคน บ่มีเลย บ่เคยไปลัก บ่เคยเอาเปรียบ บ่เคยรังแก บ่มีเจ้าเล่ห์มารยาเล่ห์เหลี่ยม บ่ต้องกังวลเรื่องใดเลย มันเลย จิตมันก็ตั้งมั่น บ่หวั่นไหว อยู่ในความดีตลอด แล้วก็เชื่อมั่นในธรรมเลยบัด เพราะเขาเอาธรรมเป็นใหญ่นะ เอาธรรมเป็นใหญ่ เดินตามความเป็นจริง คิดตามความเป็นจริง พูดตามความเป็นจริง กระทำตามความเป็นจริง สัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง สัมมาทิฏฐิ สัมมาสังกัปโป คิดดำริในขณะปิดตาเฮาเห็นอยู่นี่ ก็คิดไปในทางที่มันเป็นจริง แล้วก็คิดไปในทางที่บ่เบียดเบียนอยู่แล้ว สัมมาวาจา พูดแต่ความจริง สัมมากัมมันโต กระทำแต่จริง สัมมาอาชีโว ประกอบอาชีพโดยสุจริต โดยไม่เบียดเบียน เห็นบ่นี่ นี่มันก็เป็นไปของมัน นั่นแหละ สัมมาอาชีโว สัมมาวายาโม ความเพียรใดก็แล้วแต่ คือความพยายามใดก็ตาม ต้องพยายามตามความจริง และเป็นไปด้วยความไม่เบียดเบียนอีก นั่นแหละ นั่นแหละ สัมมาสติ ระลึกนึกถึงแต่ความจริงนั่นเอง มันก็เกิดเป็นสัมมาสมาธิเอง เมื่อถึงสัมมาสมาธิแล้ว สัมมาวิมุตติก็เกิดขึ้น นั่นแหละ มันจะเป็นไปของมันดอก สิเรียกว่าถ้าเฮาเฮ็ดได้อันหนึ่งเพียงอันเดียว คำว่าโพธิปักขิยธรรม 37 อย่างนี่ เฮ็ดอันเดียว สะเทือนรอบกันเบิด 37 อย่าง มีหยัง สติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌังค์เจ็ด มรรคแปด ถ้าเฮาเฮ็ดแต่มรรคแปดอันเดียว มันก็เวียนวนเข้ามาสู่ตัวเริ่มต้นแรกคือเก่า คือสติปัฏฐานสี่เนี่ย คนมันต้องมีสติอยู่ในตัวเอง มันจึงเฮ็ดได้ มันก็ตัวเดียวมันคุมเบิดแล้วเด้ แต่ว่าสติก็เลยนี่คุมไปสัมมา จนถึงสัมมาสติแล้วนะ เนี่ย สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ นะ มันก็หมุนเข้ามาหาสติ มาสมาธิ มรรคมีองค์แปดจึงคลุมไว้เบิด คลุมไว้ทั้งเบิดก็ว่า ได้เฮ็ดอันใดอันหนึ่งก็ได้ทั้งเบิดนั่นแหละ ใน 37 อย่างครับ บ่ว่าสิเป็นสติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด รวมอยู่นี่เบิด นี่เว้าโดยอรรถพยัญชนะ เว้าโดยหลักสูตร เฮาอาจจะบ่เข้าใจก็ได้ แต่เว้าไปในลักษณะว่าพระปริยัตินั่น เฮาเอาของจริงโลด จั่งบ่ต้องไปเรียนมัน ทุกคนสิเข้าใจความรู้สึกของคำว่าความรักบ่เด้อ ว่าฮักลูกเจ้าของแต่ลำพังเพียงผู้เดียวประมาณใด ลองรักผู้อื่นเหมือนกับรักบุตรของตัวเองมีผู้เดียว เนี่ย ลองเบิ่ง ลองกระจายความรู้สึกนี้ออกไป เฮาสิกล้าทำร้ายไผ ลูกน้อยๆ ได้ปีหนึ่ง ปีกว่าๆ จั่งซี้ เอ้า แค่ปีสองปี นี่เทียบหม่องมันสุดยอดคักแล้ว สุดยอดแห่งความรัก สุดยอดแห่งความห่วงหา สุดยอดแห่งความปรารถนาให้เขาอยู่ดีมีสุข สุดยอดไปแล้ว วางอนาคตให้เขาอย่างดีไว้แล้วนี่ ถ้ามันใหญ่ขึ้นมาเรียนๆ ก็ยังว่าอย่างหนึ่ง ถ้ามันได้ทำงานก็อย่างหนึ่ง แต่ว่ามีความห่วงเหมือนเดิม คนที่เป็นพ่อเป็นแม่น่ะ จะรักลูก แม้นลูก 80 ก็ซ่าง แม้นเขาสิมีความร่ำรวยกว่าตัวเองก็ซ่าง แต่ความรักความห่วงใยยังมีเหมือนเดิม นั่นแหละ ลองถ่ายทอดความรู้สึกนี้สู่บุคคลทั้งหลายและสัตว์ทั้งหลาย เสมอภาคกัน นั่น นั่นแหละ เมตตา กรุณา มุทิตา และอุเบกขา สมบูรณ์มูลพร้อม จิตผู้ใดวางแบบนี้ได้ พระอรหันต์ล่ะ เข้าใจบ่ล่ะ ก็เป็นพระอรหันต์ได้เลยล่ะ มันบ่ต้องทำลายผู้ใดหรอกเด้นั่นน่ะ เนี่ย มันมีแต่ความอยากให้ มันมีแต่ความอยากปกป้องคุ้มครอง นั่นแหละ แต่สุดท้ายมันก็วางจิตเป็นกลางได้อีก มันเลยรักเสมอกันเบิดทุกอย่าง คนที่ทรงพรหมวิหารสี่เป็น จั่งว่าฝึกเอาแต่ละคน มันจะค่อยๆ คืบคลานไปเองดอก ในอานาปานสติเนี่ย รวมเบิดอยู่ในนี้แล้ว อานาปานสติก็เริ่มต้นจากสติปัฏฐานสี่ แน่ กายเวทนาจิตธรรม สมปัฏฐานสี่ ที่มันเป็นปัฏฐานหมายถึงว่าตั้งใจในความเพียร เห็นบ่ เพียรอันนี้ อิทธิบาทสี่ ฉันทะวิริยะจิตตะวิมังสา แน่ ก็มีความพอใจในการที่ฝึกหัดปฏิบัติใน กายเวทนาจิตนี่แหละ อินทรีย์ห้า กำลังแห่งศรัทธา บ่ว่าสิเป็นทางกายก็ตาม บ่ว่าสิเป็นทางใจก็ตาม พละห้า เมื่อมีศรัทธาเป็นปกติธรรมดา แต่ว่าถ้าเฮาฝึกตนเองไปเรื่อยๆ ศรัทธานั้นมีกำลังกล้า ความเพียรพยายามในการฝึกหัดเป็นขึ้นไปเองโดยอัตโนมัติพร้อมเด้ เพิ่นเลยเอิ้นว่าพละห้า ศรัทธาพละ มีกำลัง วิริยะพละ มีความเพียรกล้ามุ่งมั่นไปอีก สติก็มีกำลังไปอีก พละ สมาธิไปอีก ปัญญาอีก หมุนเข้าไปหากันเองดอก นั่นแหละ พละห้า ก็อยู่ในโพชฌงค์เจ็ดคือเก่าหั่นแหละ แน่ ก็สติ ธรรมวิจยะ วิริยะ สติ สมาธิ แน่ มันก็ไหลเข้าไปหาฮอดอุเบกขากึ๊กเหมือนกัน แล้วก็มรรคมีองค์แปดคือเก่า นี่ เฮ็ดอันหนึ่งสะเทือนถึงกันเบิด เหมือนกันกับร่างกายเฮานั่นแหละ ถ้าว่าหัวนี่ก็เป็นส่วนหนึ่งของร่างกาย ถ้าว่าตาก็เป็นส่วนหนึ่งของร่างกาย เนาะ ถ้าว่าตีนก็เป็นส่วนหนึ่งของร่างกาย แม่นบ่ล่ะ จักสิว่าอันใด แน่ ถึงมันสิแยกซื่อ แต่ว่ามันก็เป็นอันเดียวกัน เหมือนกับกายเฮานั่นแหละ นั่นแหละ ว่าทุกคนลองเอาความรู้สึกตัวนี้ ความรู้สึกเหมือนเรารักลูกของเราเอง คนบ่มีลูก เฮาฮักผู้ใดมากที่สุด ก็เอาความรู้สึกในว่าเฮารักคนนั้นมากที่สุด ในนั้นลองกระจายออกใส่บุคคลทั่วไป นั่นแหละ คนบ่มีลูกก็มีพ่อมีแม่ฮักอยู่ดอก ถ้าบ่มีลูก บางคนที่มักผัวเพียงผู้เดียว หรือมักเมียอยู่เพียงผู้เดียว ก็ลองกระจายความรู้สึกนั้นออกไปเบิ่งดู เฮาเห็นขี้โป่ง เฮาจะฆ่ามันอยู่บ่ ถ้าว่ามันเป็นลูกของเราล่ะ จะฆ่าอยู่บ่ หรือสิขี่กินเสียบก้นบ่ ตัดสินเจ้า ลองกระจายดู นี่เปรียบเอาแบบลูกน้อยมีแต่ผู้เดียว ถ้าลูกหลายนั่นเอาไว้ซะก่อน อย่าเพิ่งไล่ไป จักว่า ลองเฮาเลี้ยงลูกน้อยผู้เดียวที่เกิดขึ้นเป็นคนแรกซะก่อน เราเอาความรู้สึกที่มันเต็มที่ของมัน มันวางอนาคตให้ลูกไป จั่งซั้น แล้วเอาความรู้สึกรักลูกทีเดียวแค่อายุปี 2 ปีนี่ เอา สิกล้าอยู่บ่ ในการไปทำลาย สิกล้าอยู่บ่ แต่ว่ากล้าแหละ เพราะคันเฮามาคิดย้อน ทำร้ายผู้อื่นก็คือทำร้ายตัวเอง นั่น เหมือนกันกับเฮาไม่อยากให้ใครมาทำร้ายลูกของเรา แม่นบ่ซั้น จั่งซั้นตั๊ว นั่นแหละ ถ้าเข้าใจคำว่าธรรมะแล้วก็ดี ธรรมะมันมีอีหยังที่เฮาต้องฟัง ถ้าบ่ฟัง ไปคิดเอาเองก็บ่ได้อีก แต่ว่าเฮาบ่แม่นผู้รู้ ผู้รู้คือพระพุทธเจ้า เพิ่นนำความจริงออกมาแสดงมาตลอด จั่งว่าเป็นที่น่าอัศจรรย์ เริ่มต้นตั้งแต่เพิ่นได้รับพุทธทำนายมา น่าอัศจรรย์นางสุมิตาอีก เป็นหยังจั่งปรารถนาคนสองคนเฮ็ดเป็นหัวใจดวงเดียวได้ แบบหัวใจดวงเดียว แบ่งปันความรัก เมื่อฮักผู้อื่นปานลูกเจ้าของนี่แหละ มันตะงึดบ่ล่ะ จั่งว่าพวกเฮาจะทั้งเห็นคุณของพระพุทธเจ้า เห็นโทษของตนพร้อม แล้วเพิ่นก็บอกว่าทุกข์เกิดจากสิ่งอันเป็นที่รัก แม่นบ่ล่ะบัดนี้ เพราะว่ามันเกี่ยวประคองกัน ดึงกันไป เขาเจ้าเข้าถึงความรักตัวนั้น ตัวจริง ก็เลยลองให้ทุกคนเทียบ ให้ทุกคนเอาความรู้สึกของตัวเองไปเทียบใส่ฮักลูกผู้แรกที่มันเกิดมานั่นแหละ ไปทางใดความคิดก็ยังกังวลหาอยู่ แม่นบ่ล่ะ โดยเฉพาะพวกผู้หญิง แต่ผู้ชายมันมองไกลกว่านั้น แต่ว่าผู้หญิงมันจุกจิกจุกจิกอยู่ แต่ว่าก็ถือว่าเป็นความรักอันละเอียดอ่อนประณีตของผู้หญิงนะ ผู้ชายมีการข่มใจไว้ สมมุติว่าไปทำงานหาเงินอยู่เมืองนอกเมืองนา อดไว้ ข่มใจไว้ ย้านครอบครัวบ่อยู่ดีมีสุข ย้านลูกบ่มีอยู่บ่มีกิน ย้านอนาคตเขาบ่ดี แต่ความจริงมันก็มีความอ่อนโยนอยู่ในหั้นเด้ ในความเข้มแข็งนั้นย่อมมีความอ่อนโยนและอ่อนไหวในหั้นเหมือนกัน นั่นแหละ ทั้งมีความอดทนไปพร้อม ผู้หญิงอ่อนโยนและอ่อนไหวอยู่ แต่บ่อดทนปานใด ปากไว ก็เพราะว่าความรักนั่นแหละ อิหยังก็ดี ก็เพราะว่าปกป้องนั่นแหละ หรือว่ามีคนมารังแกลูก ถ้าสิเว้าเรื่องโลกปุถุชนทั้งหลาย ลูกพี่ลูกน้องรังแกกัน เอื้อยกับน้องเกิดมานำกัน พ่อแม่เดียวกัน แต่ยังผิดกันได้ เพราะหยัง เพราะความรัก แม่นบ่ล่ะ ลูกเอื้อยลูกน้องเนี่ย เอื้อยกับน้อง ตอนบ่ทันได้มีครอบครัวก็ฮักกันดี เป็นห่วงเป็นใยกันดี แต่ว่าอยู่เป็นครอบครัวไผมันแล้ว ลูกกับลูก ลูกเอื้อยลูกน้อง มันมาตีกัน ย่อมเข้าข้างลูกของตน นั่นแหละ มีความโกรธเกลียดชังลูกน้อง ผู้นี้โกรธเกลียดชังลูกเอื้อย นี่ปุถุชนเป็นจั่งซั้นเด้ แม่นบ่ล่ะ เกิดมานำกันแท้ๆ มันก็ยังสิแย่งชิงทรัพย์สมบัติ แบ่งปันแผ่นดินกัน มูลมรดกแย่งกัน ขนาดลูกพ่อแม่เดียวกันนี่ ก็แย่งเพื่อหยัง ก็แย่งเพื่อไว้ให้ลูกของตนเด้ แม่นบ่ล่ะ แย่งเพื่อไว้ให้ลูกของเจ้าของนี่แหละ ทั้งๆ ที่เป็นเอื้อยน้องกันมานำกัน นี่ บ่ว่าหญิงบ่ว่าชายนะ อันนี้ เอาหยังขนาดเป็นเด็กน้อยนี่ 2-3 ปีไปตีกัน มันก็ยังเคียดให้ลูกเอื้อยลูกน้อง เข้าใจบ่ล่ะนี่ เพราะว่าหยัง ก็เพราะว่าความรักลูกของตนนั่นแหละ เพราะความรักลูกของตน แย่งชิงแผ่นดินกัน ที่ฆ่ากันตายมากที่สุดนั่น บ่แม่นผู้อื่นเด้ ญาติตัวเอง ฆ่าแย่งชิงมูลมรดกแผ่นดินตนเอง ผู้อื่นเขาบ่พอสิฆ่ากันคักปานนั้นดอก ก็มีอยู่หั่งน้อย ไม่เหมือนกับลูกมารดาบิดาเดียวกัน เอาเป็นเอาตายพวกนี้ ธรรมดา นั่นแหละ แย่งก็แย่งไว้ให้ลูกนั่นแหละ มันแย่งไผดอก คนมีลูกเวลาด่าลูก ตีลูก กูย้านสูบ่มีกินซั่นดอก ว่าเด้ เนาะ เฮ็ดมานี่ อดเอา อดออมทุกสิ่งทุกอย่าง ประหยัด หลายอย่างก็ว่าเพื่อลูกนั่นแหละ และทุกข์เกิดจากสิ่งอันเป็นที่รัก ถ้าฮู้ว่าทุกข์มันเกิดจากสิ่งอันเป็นที่รักแล้ว จงพาบุคคลอันเป็นที่รัก ก้าวข้ามพ้นจากทุกข์ในวัฏสงสารไปด้วยกันเถิดนะ พากันเข้าวัดฟังธรรม ฟังได้แล้วก็ปฏิบัติไปนำตัวบัดนี้ ประคับประคองกัน เหมือนเฮาไปหาเงินหาทองมาไว้ให้มัน จั่งซั้นแหละ แต่ว่าอย่างว่า ถ้าเฮาบ่เริ่มต้นพากันเข้าไปฝึกหัดจั่งซี้ สิไปเริ่มยามใดล่ะ สิเว้าเรื่องของกรรมก็ต่างหากอย่างหนึ่ง เรื่องของกรรมก็คือว่า ถ้าเฮาเป็นผู้นำ แม่นบ่ จงนำพาบุคคลอันเป็นที่รัก เพื่อให้ก้าวผ่านความทุกข์ไปด้วยกัน ก้าวผ่านในวัฏสงสารไปด้วยกัน ก็เฮาเป็นผู้นำ เฮาก็ต้องนำไปก่อน อันเรื่องว่าเขาจะทำไม่ทำก็เป็นเรื่องของเขา อันนี้ก็อย่างหนึ่ง เพราะว่าสัตว์โลกเป็นไปตามกรรม คือการกระทำของเขาเอง คำว่ากระทำของเขาโดยจิตเจตนา ความคิดจึงไม่อาจสามารถที่จะบังคับกันได้ เหมือนร่างกาย ร่างกายเฮาบังคับผู้อื่น ถ้าเฮามีกำลังกว่า เฮาก็บังคับเขาได้ ชนะได้ จั่งซี้ แต่ว่าบ่อาจสามารถบังคับจิตใจเขาได้ หลายๆ อย่างที่พวกเฮานำมาพิจารณาแล้ว ถ้าจะพ้นจากตนก็ต้องจำใจทุกสิ่งทุกอย่าง ตัดอาลัยจากบุคคลที่รักออกไปให้ได้ เพราะเห็นความจริง เพราะเห็นทุกข์ เพราะเห็นหลายๆ อย่างที่เฮาบ่อาจสามารถที่จะเฮ็ดให้เขาได้ เพราะว่าเขาต้องทำเอาเอง มันสิบ่คือกันเด้ กับพระโพธิสัตว์ พระพุทธเจ้ากับนาง อันนี้แหละ พิมพา นั่นแหละ สำหรับพวกเฮาก็ คำว่าปล่อยวางกับปล่อยปละละเลยก็คนละอย่าง เฮาก็มีอยู่บุคคลอันเป็นที่รัก มีลูก มีพ่อ มีแม่ และเพื่อนฝูง ผู้เคยมีบุญคุณต่อกัน หรือครูอาจารย์ เคยมีบุญคุณต่อกัน ก็แนะนำสิ่งที่ดีที่สุดให้ เพราะว่าการ ให้ทานอันสูงสุดก็คือให้ธรรมะ ให้ธรรมะเป็นทานนั่นแหละ ชื่อว่าให้หนทางแห่งอมตะมหานิพพาน ส่วนเขาจะทำหรือไม่ทำก็เป็นเรื่องของเขา นี่ ตัดเอาเฉพาะตนบัดนี้ ตัดออกมาเฉพาะตน พ่อแม่เฮามีอยู่ แนะนำพร่ำสอนคือกัน บ่แม่นว่าพ่อแม่สิเหนือกว่าตลอด เข้าใจบ่ล่ะ พวกใดที่เรียกว่าอวิชชา บุตรหรือลูก ผู้มีสติปัญญามากกว่ามารดาบิดา จึงเรียกว่าอภิชาติบุตร ถ้าผู้ใดเป็นอภิชาติบุตร ก็ต้องเอาธรรมะนี่แหละ มาเป็นเครื่องนำของคำว่าอภิชาติบุตร เอาความจริงนำไปแสดง ถ้าเพิ่นบ่รู้ก็นำอันนี้แหละ การที่ทดแทนบุญคุณพ่อแม่มารดาบิดาทั้งหมดได้ ก็คือแนะนำให้เข้าสู่พระรัตนตรัย หรือให้เข้าถึงความจริง ให้เข้าถึงความจริง น้อมเข้ามาสู่สัมมาทิฏฐิได้ บุญคุณนั้นก็ขาดหายเอง ยิ่งเพิ่นบรรลุเข้าสู่โสดาบันนั้นขาดกันเลยบัด หมายความว่าบ่ตกค้างซึ่งกันและกัน นั่นแหละ บ่ตกค้าง เพิ่นก็มีทางไปของเพิ่นแล้ว เพราะคนสู่สัมมาทิฏฐิ ตลอดทั้งเอาธรรมเป็นใหญ่ได้เนี่ย เป็นเรื่องที่ใกล้แล้วซึ่งพระนิพพาน หรือถึงเลยก็ได้ในชาตินั้นๆ เด้ นั่นแหละจึงว่าสัมมาทิฏฐิจึงเป็นสิ่งที่สำคัญมาก มีความเห็นถูกต้องตามความเป็นจริง ก็อธิบายมาตลอดแล้ว อธิบายซ้ำก็ได้ครับ เขาสัมมาทิฏฐิ โอ้ ธรรมชาติเป็นแบบนี้ มันเป็นแบบนี้เนาะ เนี่ย นั่นแหละ เขาก็สิวางคลายความเห็นผิดต่างๆ เห็นผิด แต่เก่าก่อนเฮาเคยขอร้องอ้อนวอน จุดธูปจุดเทียน ตลอดทั้งการทำพิธีต่างๆ ในการบูชายัญ บูชายัญถวายของ ผีเจ้าปู่ตา ต้นไม้ภูเขาพญานาค หรือสวดอ้อนวอนต่างๆ เพื่อให้พระเจ้าตลอดอินทร์พรหมทั้งหลายดลบันดาลความสุขให้เฮา ความสมหวังของเฮา ยศถาบรรดาศักดิ์ ลาภยศอำนาจให้เฮา บัดนี้เฮาเห็นตามความจริงแล้วว่า ไม่อาจสามารถที่จะกระทำได้ ถิ่มออกทันทีเลย ทุกอย่างย่อมเป็นไปตามความจริง หมายถึงบ่เชื่อในสิ่งเหล่านั้นอีกแล้ว เหลือแต่ความจริงล้วนๆ เดินตามไป แล้วสัมมาทิฏฐิมันเกิดแล้ว นั่นแหละ มันก็เป็นสิ่งที่ไม่ไกล เพราะว่าเฮาเอาธรรมเป็นใหญ่ เอาความจริง เอาความจริง ความจริงอย่างว่า สัตว์โลกเป็นไปตามกรรม เนี่ย เป็นความจริง เอาความจริงว่า ความคิดจิตใจนี่ บ่มีผู้ใดบังคับไผได้ นี่ก็เป็นความจริง ความจริงเกิดแก่เจ็บตาย ความจริงอนิจจังทุกขังอนัตตา ความจริงเฮ็ดสิ่งใดได้สิ่งนั้น มื้อนี้ ความจริงคือทุกคนเกิดมาตายเบิดนั่นแหละ นี่ บ่มีผู้ใดซ่อยเหลือความตายแก่กันได้ หลายอย่าง แล้วก็ความจริงอันว่า คำว่า บุคคลใดที่เข้าถึงความบริสุทธิ์แล้ว ก็มิอาจสามารถทำให้อีกผู้หนึ่งบริสุทธิ์ได้ด้วย เขาต้องทำด้วยตัวเอง นี่ก็ความจริงอันหนึ่ง นี่แหละ พวกอภิชาติบุตรทั้งหลาย ผู้มีคุณธรรมสูงกว่ามารดาและบิดา ก็เอาคุณธรรม เอาธรรมะไปแสดง เฒ่าแก่ก็น่าสงสารทางร่างกาย ว่าเฒ่าว่าแก่ไปยากมายาก เจ็บปวดป่วย โอดโอดโอยโอยหลายอย่างอยู่ดอก แต่ว่าทางสติและทางปัญญา เป็นผู้มีสติระลึกผิดหรือระลึกถูกเท่านั้นล่ะบัด จึงว่าเอาธรรมะเป็นเครื่องตอบแทนบุญคุณพระเจ้า บุตรมีสามประเภท ลูก อภิชาติบุตร เหมือนพระพุทธเจ้าเฮาเป็นอภิชาติบุตร มีบุญบารมีและรู้ธรรมความจริงยิ่งกว่ามารดาและบิดา อวชาติบุตร ต่ำเลวทรามกว่าบิดาและมารดา พวกนี้ มันสิเกิดในตระกูลสูงกษัตริย์ แต่ว่าจิตใจมันต่ำ คำว่าตระกูลสูง ตระกูลกษัตริย์ หรือตระกูลพราหมณ์ หรือคนร่ำรวย แต่จิตใจก็เลวทรามต่ำช้า มัชฌิมบุตร หมายถึงว่ามีสติปัญญาเสมอกันกับมารดาและบิดา บุตรสามประเภท แล้วคนใดก็ตาม เฮาฝึกฝนตนเอง เฮาเรียนรู้ เฮาศึกษา ถ้ามีธรรมะเป็นเครื่องนำหน้าแล้วก็เป็นอันว่า หลายๆ อย่างเฮาสิมีทางออกนะ จึงบอกว่าปัญหาโลก หรือปัญญาทางโลก สูงสุดแล้วแก้โลกบ่ได้ แก้ปัญหาบ่ได้ ฆ่ากันตาย ก่อเกิดความอาฆาตบาดหมาง และเป็นศัตรูเจ้ากรรมนายเวรซึ่งกันและกัน แต่ปัญญาทางธรรมตามความเป็นจริง แก้ได้ แก้โลกได้ นะครับ จั่งว่าแต่ละคน แต่ละคนบัดนี้ ถ้าเฮาบ่อาจสามารถ เฮาบ่ได้ปล่อยปละละเลย ว่าเฮาปล่อยวาง ปล่อยวาง แต่ว่าเฮาบ่ได้ปล่อยปละละเลย แต่ว่าเฮาบ่ได้เข้าไปยึดถือมัน ก็เลยบอกสอนเป็นธรรมดา บอกแนะนำเป็นธรรมดา ถ้าเขาไม่ทำ เราก็ทำอะไรกับเขาไม่ได้ ปล่อยออกมาแบบนี้นะ ก็ลึกลงไปอีก เป็นเรื่องของกรรมอีกละ เขาสั่งสมมาแบบนั้นแบบนี้ เพราะเฮาไปเคยเกิดคิดสมรู้ร่วมคิดซึ่งกันและกันกับเขา เลยเกิดมาเป็นลูก เกิดมาเป็นลูก เป็นมารดาบิดา เป็นญาติสายโลหิตซึ่งกันและกัน ร่วมรับชะตากรรมร่วมกัน จั่งซี้ นั่นแหละ วางลง ถ้าเฮาเข้าใจธรรมะแล้ววางลง วางมันลง เฮาบ่ไปอาจสามารถที่ไปแก้ไขสิ่งใดๆ ทั้งโลกได้ ฉะนั้นจงแก้ไขตัวเองนั่นแหละ ว่าให้ทุกคนเห็น ทุกข์เกิดจากสิ่งอันเป็นที่รัก เวียนว่ายกันอยู่นี่แหละ พอเข้าใจแล้ว แต่ละอันนั้น ที่ทำมาหากิน ที่ลักมั่ง ที่ฆ่ามั่ง ที่โกหกมั่ง กินเหล้าเมายา บางทีมันกลุ้มใจมั่ง หลายอย่างก็เพราะเกิดจากสิ่งอันเป็นที่รัก คือบุคคลนั่นแหละ อันดับต้นเลยเด้ ถ้าเฮาเห็นโทษของมัน ระลึกนึกถึงโทษของมันหลายๆ อย่าง เพื่อสิให้เกิดความเห็นตามความเป็นจริง จริงว่าเจ้าของกำลังยึดมั่นถือมั่นกับสิ่งนั้น จึงเป็นทุกข์ร่ำไป แต่ว่าถ้าทุกคนมั่นคง หรือเข้าถึงจิตวิญญาณ ความรู้สึกแห่งความรักจริงๆ ก็ต้องไม่ท้อถอย ความพยายามกล้า ไม่อ่อนแอ ไม่เจ็บปวด เสียสละได้ทุกอย่างในชีวิตของตนเอง เพื่อนำพาบุคคลอันเป็นที่รักผ่านพ้นทุกข์ไปด้วยกัน และพระนางสุรทคะ เป็นผู้กล่าวคำนี้ ถ้าท่านรักผู้อื่นจริงๆ แล้วก็ ท่านจงนำพาบุคคลอันเป็นที่รักผ่านความทุกข์ไปด้วยกัน นั้นได้ไหมล่ะ ถ้าท่านเข้าถึงความรู้สึกแห่งความรัก ท่านจะไม่เหนื่อย ท่านจะไม่ท้อ ท่านจะไม่หมดหวัง ท่านจะไม่สิ้นหวัง ท่านจะมีพลังแห่งชีวิต ท่านจะมีพลังแห่งความหวังดี แม้ชีวิตของตัวท่านเอง ท่านก็จะสละเพื่อเขาได้ เพื่อให้เขาพ้นทุกข์ไปด้วยกัน แต่ท่านต้องรู้กว่าเขาเด้ และท่านต้องเข้าถึงธรรม นี่พระนางสุรทคะ พระนางสุรทคะเป็นคู่บารมีของพระพุทธเจ้า ปทุมุตตรสัมมาสัมพุทธเจ้า บอกย้อนหลังไปแหน่จักหน่อย บ่หลายดอก หว่างสองอสงไขยนี่แหละ บอกย้อนหลังให้ฟัง สมัยนั้นก็เกิดร่วมกัน ก็มีพระอานนท์ เพิ่นชื่อว่าสุมนะ ก็เป็นน้องพระพุทธเจ้าองค์นี้เด้ แต่พระอานนท์เป็นปรารถนาจะเป็นพระอุปัฏฐากจั่งซี้นะ ลักษณะนั้น โอ้ย มันหลาย มันยาว มันไกล พระพุทธเจ้า ถ้าสิพูดถึง กับคู่บารมีของเพิ่น สองคนไว้ ร่วมใจเป็นหนึ่งเดียว แผ่กระจายความรักสู่พวกเฮาเอง ความรักของเพิ่นเสมอกันเบิด เสมอกัน ดุจดังว่ามารดาถนอมบุตรแต่เพียงผู้เดียว นี่ไหม ฮักพวกเฮาแบบนั้นเด้ เพิ่นทั้งสองพระองค์ ทุกๆ พระพุทธเจ้า บัดนี้คือเว้ารวมก็ทุกๆ พระพุทธเจ้า เพราะฉะนั้นสิว่า บ่ฮู้ว่าพุทธเจ้าองค์ไหน เวลาเฮาว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าองค์นั้น จักองค์ใดเนาะ ก็เลยเป็นความหมายว่าทั้งเบิดนั่นแหละ เป็นทั้งเบิด ค คิดเบิ่งว่าเพิ่นทั้งสองพระองค์เริ่มจากคนสองคน แต่ว่ารักตรงนั้น มันเลยคำว่ากามราคะ แต่ว่าก็ต้องอาศัยกามราคะ เรียกว่ากามคุณ พากามคุณนั้นเข้าไปอีก ก็เลยเป็นเมตตาพรหมวิหารสี่ ทั้งสองพระองค์เสียสละมากๆ ไม่ได้ห่วงตัวเองเลย ห่วงแต่บุตร มันธรรมดาเลย บ่ได้ห่วงตัวเองทั้งสองพระองค์ เพราะสองพระองค์เป็นหัวใจเดียวกัน ความรู้สึกเดียวกัน ห่วงแต่ลูก พวกเฮานี่แหละคือลูก เข้าใจบ่ล่ะบาด แล้วเฮาลองเอาความรู้สึกของเพิ่นน่ะมาใส่ของเฮา แล้วเฮาเอาความรู้สึกของเฮาไปใส่ของลูกเฮาเนาะ นั่นแหละ เอาความรู้สึกของเจ้าของว่าฮักลูกขนาดใด เพิ่นก็ฮักเฮาแบบนั้นแหละ แปลกประหลาดบ่ล่ะ จิตใจกว้างใหญ่กว่ากันเนาะ และสิ่งที่พวกเฮาคาดบ่ถึง ถ้าได้ยินได้ฟังธรรมะนี่ ไปเทียบเบิ่งว่า พวกเขาบ่ฮู้ธรรม พวกเขาบ่ได้ยินได้ฟังแนวจั่งซี้ ที่เขาสงครามกันอยู่นั่นแหม บ่ว่าสิเป็นอิสราเอล บ่ว่าสิเป็นหยังละ ที่เขาสู้กันฆ่ากันตายอยู่นั่น ยามใดสิพากันพ้นออกจากวัฏสงสารอันนี้ได้ พวกเจ้าว่าเนาะ ขนาดพวกเฮาได้ยินได้ฟังเต็มสองหูอยู่ซุมื้อซุมื้อนี่แหม ค้นออกมา อันใดที่มันเป็นความรู้ บ่ได้แม่นความจำกับไผเด้ จักบ่ล่ะ เอาของจริงที่เจ้าของเป็นเลยเด้นี่ นำออกมา ถ่ายทอดความรู้สึกออกมาเลยนี่ ให้ เนี่ย พวกเฮาก็ยังงอกๆ แงกๆ กันนะ จักบ่ล่ะ ยังอีซิแอะฮะแอะแฮะกันอยู่นะ โอ้ ยังแย่งชิงกันอยู่นี่นะ เนาะ หลายอย่างในการแย่งชิง แย่งชิงแม้กระทั่งชื่อเสียง ส่วนมากนี่ อยากให้ครูบาอาจารย์ยอง ถ้าเพิ่นบ่ยองก็น้อยใจว่า นี่ ส่ำนี้ก็ยังอยากเอาแหม เอ้ย เอาไปสแต็กหยังเนาะ อีหลีแน่แล้ว หมู่พระสงฆ์สามเณรก็คือกันเด้ บ่ทันว่าลูกกูเบิดล่ะอยู่นี่ แต่กูบ่ยองไผดอก กูด่าแม่งเบิด แต่ซั่งซั่นตั๊ว ทั้งเบิดท่อกันเบิดเด้บัดนี้ นั่นแหละ ท่อกันเบิดนั่นแหละ บ่ฮักไผซังไผดอก บ่ต้องอยากเด่นหยังดอก พยายามลึกซึ้งเข้ามาในตนเอง เฮากำลังทุกข์กับสิ่งใด เฮาก็ยึดกับสิ่งนั้น แต่ว่าเพิ่นบ่ทุกข์เด้ เพราะว่าเพิ่นบ่ยึด แต่ว่าเพิ่นมีความรัก เมตตา กรุณา มุทิตา อุเบกขา เพิ่นมีตัวอุเบกขารองรับ จักว่า พวกเฮาก็ลองใส่ความรู้สึกนี้ออกไป อย่าเอาความคิดเห็นเจ้าของเป็นใหญ่ อย่ามาแย่งชิงกัน มึงสิใหญ่ส่ำนรกอยู่บ่ เข้าใจบ่ล่ะ ไผก็ตาม ก็สิใหญ่ไปเฮ็ดหยัง ซั่นแหล้ว เฮาเอาความรู้สึกนี้ ที่เฮารู้ ฮักลูกเฮา แล้วฮักผู้อื่นอยู่ข้างๆ เฮาเดี๋ยวนี้นี่ เหมือนกับเฮาฮักลูกเบิ่งดู มันสิกล้าใหญ่ กล้าเหยียบ กล้าย่ำ กล้าทำลาย กล้าอิหยังที่เฮ็ดให้เจ็บช้ำน้ำใจอยู่บ่ แล้วประคองบุตรน้อยที่กำลังหัดเดินนี่แหม ตอนลูกน้อยๆ เฮากำลังหัดย่าง ตุ๊ตักตุ๊ตะอยู่นี่แหม อุ้มใส่อ้อมแขนไว้ เอาตีนมาถูนำคาง เอามือมันมากัด มาหย่ำ มาใหญ่ มาอมเข้าไป ตีนมันกระดมเข้าไปนี่นะ แล้วเอาความรู้สึกนี่ใส่กับทุกคนได้บ่นี่ นะ จั่งซั่นแล้ว เป่าท้องมันป่อยเปรต นิ่งส่วงให้มันหัวมั่ง เกาตีนมั่ง เต้นให้มันฟังมั่ง จั่งซี้แหม เต้นให้มันเบิ่ง ร้องเพลงให้มันฟัง ถ่ายทอดความสุขตัวนี้คืนให้เขา และเอาตัวนี้มาใส่กันเด้อ ถ้าเฮามีความรู้สึกนี้เดียวกัน มันบ่รังแกกันดอก มันบ่มีผู้ใดอยากใหญ่ มันบ่มีผู้ใดอยากอวดว่ากูเก่ง กูฉลาด มันบ่มีไผอยากเอาเปรียบเด้ เอาเปรียบบ่เป็นแนวจั่งซี้ มันมีแต่อยากให้ผู้นั้นพ้นจากความทุกข์ ให้มีความสุข มันเลยประคองและรักษาใจซึ่งกันและกัน และถ่ายทอดความรู้สึกอันนี้ แต่ว่าเพิ่นเป็นจั่งซั้น พระพุทธเจ้าเฮา ว่าพระโคดมเฮากับพระนางพิมพา เพิ่นเป็นจั่งซั้น มันเป็นรวมกันมา 4 อสงไขยแสนมหากัป สูงสุด แล้วมันก็พ้น เพิ่นก็เห็นบ่ล่ะว่า สุดท้ายแล้วเพิ่นก็พากันข้ามพ้นวัฏสงสารไปด้วยกันนั่น ข้ามพ้นไปนำกัน บ่ต้องห่วงกันอีก เห็นบ่ล่ะ ไปนำกัน ตะกี้คำว่าทุกข์กับทุกข์นำกัน สิเว้าเรื่องตอนที่นางสุมิตราปรารถนาเป็นคู่บารมีของสุเมธาดาบส ข้าพเจ้า พระเจ้ามีดอกไม้อยู่ ดอกบัวอยู่แปดลำ บูชาพระพุทธเจ้า ทีปังกรกำหนึ่งก็สี่ดอก แล้วก็มาบูชาสุเมธาดาบสสี่ดอก แล้วก็ขอว่า ข้าพเจ้าจะขอเป็นผู้ร่วมสุขร่วมทุกข์กับท่าน ไปตลอดแห่งที่ท่านสมความปรารถนา สุเมธาดาบสว่าจั่งซี้เด้บัด คำว่าร่วมสุขนั้นมันไม่มีดอก น้องหญิงเนี่ย เธออย่ากล่าวคำว่าร่วมสุขไปด้วยกัน เธอจงกล่าวเพียงคำว่าร่วมทุกข์ไปด้วยกัน เธอยังอาจสามารถที่จะเปลี่ยนใจได้นะ เป็นธรรมดา ถ้าหล่อหลอมดวงใจทั้งสองดวงเป็นหนึ่งเดียว ข้าพเจ้าก็จักเป็นเช่นนั้น เพิ่นถามธรรมพระพุทธเจ้าทีปังกร พระพุทธเจ้าก็เว้าเรื่องราวของเพิ่นมาเหมือนกัน เพิ่นเลยจะเป็นเหมือนพระนางสุมาณา คู่บารมีของพระพุทธเจ้าทีปังกร บ่สองคู่สามคู่แล้วเด้อ นั่นแหละ ของคู่ของพระองค์มีหรือไม่เจ้าข้า บอกมี เธอก็ใจเด็ดเดี่ยวอาจหาญ เพิ่นก็เว้าเรื่องให้ฟัง ผู้เดียวยิ่งปรารถนาหนักกว่าเก่าอีก ถ้าเช่นนั้นข้าพเจ้าขอกล่าวคำตามความเป็นจริงของสุเมธาดาบส ข้าพเจ้าจะขอเป็นผู้ร่วมทุกข์ไปกับท่าน บ่ได้ว่าร่วมสุข จักบ่ล่ะ จะร่วมทุกข์ไปกับท่าน จนถึงที่สุดแห่งทุกข์ เท่านั้นแหละ แล้วเขาจะเอากัน เรื่องของพระพุทธเจ้าทีปังกรกับนางสุมาณา เรื่องของพระพุทธเจ้าปทุมุตตระกับนางสุรัตคะ เรื่องของพระพุทธเจ้าพระโคตมะกับนางพิมพา แล้วเฮาลองเอาความรู้สึกของเขาเจ้ามาใส่ความรู้สึกเฮานะ ผู้ย่านบ่แม่นแต่คนอยู่ในนี้ ตั้งแต่แนมตีนแนมมือกันหยิบขนมนำถาดพาข้าว มันก็สุมใส่กันแล้วเนาะ ไปบ่ทันจักเทื่อ อีห่าเอาเบิดแล้ว ธรรมดาบ่ เลยได้เสื่องไผเสื่องมัน เลยมีแต่เห็นแก่ตัวกับเห็นแก่ตัวเนาะ นี่แหละ เป็นจั่งซั้นอีหลีเด้อ อย่าลืมเด้อ คนที่บ่เคยได้ยินได้ฟังธรรม เหมือนต่างประเทศต่างๆ ที่เขาบ่มีพุทธศาสนาในหัวใจเนาะ คิดอยู่บ่ว่าเขาสิไปสวรรค์หรือนิพพานได้เนาะ ขนาดเจ้าของมาวัดมาได้ยินได้ฟังแท้ๆ ด่าซุมื้อซุมื้อ ขนาบแล้วขนาบอีก ก็ยังซิ่งกันอยู่นะ จั่งซั้นแล้ว เทียบกันเบิ่งเด้อ นั่นแหละ สิปรึกษาหยัง ที่เขาฆ่ากัน โดยแต่ความเห็นแก่ตัวเบิดนั่นแหละ ที่เขาฆ่ากัน เฮาก็สิฆ่ากันเพราะความเห็นแก่ตัวคือกันนั่นแหละ และคนมันสิเป็นผีเป็นเปรต ก็เป็นแต่ตอนเป็นคนนี่เด้อ มันไปสร้างไว้ตอนเป็นคนนี่เด้ บ่ถึงจักเทื่อขนมนมเนย เหี่ยกลางทางก็มี จักว่าล่ะ จั่งซั้นแล้ว ผู้บ่ได้กินก็มี ผู้เอาไปหลายๆ มีโอกาสเอากว่าหมู่ก็มีเนาะ นั่นแหล้ว กินไปตายซื่อๆ จักสิเอาไปหยังกะด้อแท้เนาะ กินแค่อิ่มบ่ได้บ่ แม่นบ่ เวลาพระเพิ่นสิใส่ของใส่หยังแต่ละ เพิ่นมีสติระลึกตามความเป็นจริงและตามความเหมาะสมทุกเมื่อเด้ ปฏิสังขา โยนิโส ปิณฑปาตัง ข้าพเจ้าจักฉันอาหารนี้ เพื่อยังอัตภาพที่เป็นไป เหมาะสมควรแก่การบำเพ็ญสมณธรรมเด้ ความหมายมัน ใส่ผ้าก็เหมือนกัน เพื่อป้องกันร้อนกันหนาว เหลือบและยุง เพื่อความเป็นไปเหมาะสมกับสมณธรรม เพื่อปิดบังความละอายนั่นเด้ นี่ ที่อยู่ก็เหมือนกัน เสนาสนังนั่นน่ะ ป้องกันหลบร้อนแดดฝน เพื่อบำเพ็ญสมณะ และความเป็นไปแห่งสมณะเด้ อันนี้ยังมีแอร์บ่พู้นแหล้ว ถามหา โอ๊ย บ่มีพัดลม ฮ้อนโลด โอ้ย หาแล้วอีมันคักแล้ว บ่มีเน็ตโลด โอ้ย มึงมาเล่นเน็ต มึงมาบำเพ็ญธรรม ธรรมดาบ่ มันบ่ได้เกี่ยวกันเลยเด้กับตัวสิมาประพฤติธรรมเนาะ บ่มีเน็ต เห็นไหม อยู่บ่ได้ ไปไกลๆ ซะอีห่ามึง อีตายพราก พุ้น ปานนั้นละฮักเขาเนาะ เรื่องส่วนตัว ฮักแม่งเด้แนวนั้น อุเบกขาตัว อยากว่าล่ะ บ่มีเน็ต อยู่บ่ได้ ชีวิตมันเกิดกินเน็ตนั่นบ่ล่ะ โอ้ย ผู้ชายก็คือกัน เกิดมา มึงเกิดมากับอันนี้บ่ ซั่นแหล้ว มันไปขนาดนั้นเด้ โอ้ย อันหยัง หลายอย่างบ่ดอก มีแมงแน่เขาได้อยากย้ายหนีโลด ก็สิบ่ไล่มันออก หรือหาวิธีป้องกันตัวของเนาะ หลายอย่างอีหยังเนี่ย โอ้ย มอดขูลงมาใส่ตา ก็มีเด้ ประตูปิดบ่ได้ อยู่ยาก เขาบ่ปั๊มดอก ไผก็เลย มันเหลียวเบิ่งอยู่นี่ เอเพอยู่หนังท้องเตะเสะอยู่ไผก็เลย ยามย่างก็อุดหูดอุดหูดไปหน้าท้อง เฮ้ย เงิดหลาย ซั่นแหละ เฒ่าเตะเสะอยู่ไผก็เลย ย่านยังบุ มันเป็นข้ออ้างหลายๆ อย่างอยู่แล้ว ตอนเพิ่นอยู่ป่าอยู่ดง เพิ่นบ่มีไฟฟ้า นี่ก็เทียบเอาเพื่อให้เจ้าของเกิดความอดทนนั่นล่ะเว้ย เพิ่นบ่แม่นเทียบอ้างเด้ เพิ่นเทียบความลำบากที่เพิ่นกว่าสิเห็น เข้าใจบ่ล่ะ กว่าสิเห็นธรรม กว่าสิรู้ธรรม แนวกินอยู่นี่ กินให้ตายก็ตายเด้ล่ะ เนาะ บ่ได้นั่นเด้ บัดเพิ่นนั่นแหละ เทียบเพื่อให้เกิดกำลังใจต่อของเอง เทียบว่าเพิ่นทุกข์ยากนำนี่ล่ะเว้ย แต่ของมันยังเป็นเปรตอยู่นี่ เข้าใจบ่ล่ะ ยังเป็นกรรมฐานขุนนาง กรรมฐานขุนนางสำอางและสำออย นี่จักว่าล่ะ เพิ่นไปจักฝนตกจักฟ้าฮ้องจักฟ้าผ่า เฮ็ดจั่งใดจั่งสิบิดออกมาได้ ลำบากที่สุดในการถูดงถูป่านี่จาริก ก็คือตอนหน้าฝน บิณฑบาตก็ยาก เปียกก็เปียก นุ่งก็หลายอีก แล้วฟ้าฮ้องฟ้าผ่าฝนตกลมมันธรรมดาบ่ เขาเจ้าคือรอดออกมาได้ บ่ได้ไปกินข้าวซุมื้อแบบนี้เด้อ อันนี้กินมื้อละ 100 เทื่อก็ได้ กินมั่งบ่กินมั่ง เอาไปเอามาค้านกินหลายกินแม่งดอกไปเลยก็มีเด้ล่ะ เขาเจ้าเจ็บท้องปวดหัวก็เป็นประตูแนวนั่นล่ะ เขาเจ้าหังบ่เอาเซาะ อันนี้เลินก็บ่ได้เนาะ อันขี้มอด ขี้อันมอด ขูใส่ซื่อๆ โอ้ย คันเบิดแล้วเลย โอ้ย เนาะ ขี้มอดขูใส่แขน เอ้ย หาแนวมาทา แล่นหาหมอ แล้วอดเอาจักหน่อยเนี่ยเป็นหยัง ภาษาขี้มอดแปดแข้งแปดขานี่ก็เลย เทียบเบิ่งซะ แต่กี้มันบ่ได้มีของทันสมัยปานนี้เด้ กดเพิ่นเข้า หยิบผ้าเขาเลยเด้อ ขาดๆ ใส่เอาเด้ เอาผ้าจีวรต่อกัน ลุมตูมยามเอาเด้ อันนี้ โอ้ย มีฮอดมุ้งระบายอากาศ ธรรมดาบ่ พัดลมใส่โซลาร์เซลล์ก็มี โซลาร์เซลล์ก็มีพอแฮงแล้ว แถมชาร์จแบตโทรศัพท์ไปอีก โอ้ย กูก็เงิดหลาย กรรมฐานหนีแมงวันนี้ มีไปเบิดเอาโลดล่ะ และเพิ่นไปบ่ได้มีหยัง ไฟจวด กับไฟแก๊สหินเด้ตะกี้ จักไฟแก๊สหินนะ ใส่บักนุ่นนะ ใส่น้ำมันก๊าซนะ น้ำมันก๊าซสมัยต่อมามันหาซื้อยากแล้วเด้ ใส่น้ำมันโซล่าไปเลย เพื่อมันสิติดได้ ถืกอายฝนแน่มันก็บ่ติดโลดเด้ แต่ว่าใส่สมัยน้ำมันก๊าซ น้ำมันสีฟ้าๆ ตะกี้เนาะ มันยังไคอยู่เด้ ลางเทื่อหินก็เสียเหี่ย โอ้ย ธรรมดาว่ะ ดำมืดไปเลยก็มีเด้ นะ หลายอย่าง สองสามมื้อกินเทื่อนึง เจ็ดมื้อกินเทื่อนึง 15 มื้อกินเทื่อนึง มันก็ค่อยๆ ไปเรื่อยตั๊ว ค่อยๆ เพิ่มเอาด้วยการอด 2-3 มื้อเทื่อหนึ่ง 7 มื้อเทื่อหนึ่ง 10 มื้อเทื่อหนึ่ง ไหลไปเลย เอาไปมาสูงสุดได้ 49 มื้อ แต่เท่านั้นแหละ สูงสุดแล้ว หมายถึงการอด แต่ว่ามันบ่ได้อดดอก เพราะความเพียรมันกล้า จักว่าล่ะ ถ้าสิเว้าตามมันหลักสูตรอะ อินทรีย์ภาวนาแก่กล้า พวกเจ้าจักบ่อินทรีย์ ปุ๋ยปะเนาะ ปลาบินกับนก ถ้าศรัทธามันแก่กล้า มีกำลังขึ้นมาเอง ศรัทธามันแก่กล้า เพราะว่าเฮาค่อยๆ ฝึกมันไป สูงสุดได้เท่านั้นแหละ ได้ 49 มื้อ บ่กินหยังเลย บ่ขี้ บ่ถ่าย บ่เยี่ยว บ่หยัง บ่กินอีก นั่งเขม่าอยู่จั่งซั้น มีสติรู้อยู่ในกายเท่านั้นเอง บัดมันถึงขั้นนั้น มันก็บ่หิวหยังเด้ล่ะ มันซื่อๆ อยู่เด้ล่ะ นั่นแหละ บ่หิวดอก ค่อยๆ ฝึกไป สมัยเฮาเป็นเณรน่ะ โอ้ย ธรรมดาบ่ ข้าวก็ข้าวเปล่าเด้อ บ่ได้มีกับเด้อ คนตะกี้บ่ค่อยมีหลายเด้ สุดยอดแล้ว ได้ข้าวกับกล้วยกับบักเขียบ ธรรมดาบ่ กล้วยกับบักเขียบ สุดยอด แล้วไปก็ไปกับพระ อายุส่วน 40 กว่าปีแล้วตอนนี้ หลวงพ่อปู่อันนั้นก็เด็ก ถ้าเจ้าอดทนนะ เฮาก็เด็กน้อย อันนั้นมันน้อยกว่าเฮาอยู่ดอก ตอนนั้นมัน 13 14 แล้ว ไป แต่ก็ทนคือกันนั่นล่ะนะ บ่สู้เฮาคือกันล่ะนะ เพิ่นเป็นพระ เพิ่นกินบ่ได้ จักว่าล่ะ เฮาเพิ่นลาวแมงผักติ้วผักส้มหยังหมู่นี้แหละ เครือส้มลมนำไปเลย เพิ่นลาวนำเอา นำเอาตั๊ว ตอนนั้นก็เลย น้อยเจ้าหิวบ่ บ่ ผมโลดแล้ว บ่แล้ว มันกินอีหยังอิ่มไปแล้ว มันขึ้นไปหากินแล้วนั่นมีแล้ว หัวดีนั่นแหละเว้ยเนาะ ไปย่างเอาเด้อ บ่ได้ขึ้นรถจักเทื่อ มีแต่พาย่างกับพาย่าง ไปเรื่อยๆ แต่ว่าได้กินดีก็ดีดอก ถือพระบางองค์ก็ได้กินดีอยู่ พระนะ ตอนนั้นไปในระหว่างข้ามแม่น้ำสาละวินไป ไปทางหยังละ หยังละ มันดะโลนดะเลหยังเพิ่นนั่นแหละ แต่ว่าอยู่ในป่าเด้ แต่ก็แปลกอยู่ว่าเพิ่นไปหาบิณฑบาตมาแต่ทางใดบุ ทอดปลาทู โอ้ สุดยอดเด้อ ปลาทูตัวบักใหญ่ อันแกงส้ม แกงเขียวหวาน พวกแกงไก่ใส่มันๆ นะ ใส่กะทิพวกนี้นะ มันมีแต่อาหารกรุงเทพฯ เด้ แปลกประหลาดเด้ หลวงพ่อนั่นก็เลย มาเจ้าหิวว่ามาเปิดเบิ่งก็ดูมีแนวกิน มีแต่ก็กินแล้ว มีแต่แนวแซ่บๆ แซ่บได้แต่อาหารกรุงเทพฯ อย่าลืมไปดูคุณเด้ อยู่ในพุ้นละ รัฐฉานหรือมันดาเลย์หยังนี่แหละ โอ้ ครับ พาข้ามน้ำก็บอกให้เฮาหลับตาเด้ น้อยหลับตาแล้วก็หลับตา เจ้าจะมืนตาเด้อ ผมว่าเด้ ทดลองเบิ่งติ เอ๊ะ มันคือเป็นน้ำต่อมๆ พอดีกับมันสิวิดฝั่งไปแล้วล่ะ เฮามืนตาเบิ่ง หลุดจากเพิ่นติ จากว่าเอามือจับผ้า หลุดปุ๋มลงน้ำ ใครอยู่บ่น้ำเลิกมันนั่น ถืกฝ่ามือคือกันนั่นแหละ โอ้ ว่าเขาหัวแล้วบัดนี้ ซั่นแหละ เพิ่นรู้จักว่าเฮาหิวจั่งซี้ เพิ่นไปหาแนวให้กินดอก มาบิณฑบาตกรุงเทพฯ ล่ะ เบิ่งแล้วว่าต้องเป็นอาหารกรุงเทพฯ แน่นอน แกงมะเขือ ใส่ซี้นเนื้อ แล้วก็อัน ใส่น้ำมันๆ นะ แกงกะทิบอกเขาเอิ้น นั่นแหละ ทอดปลาทูตัวบักใหญ่เลยโลด นำเบิดแล้ว อันนี้ไปกับองค์นี้ดีอยู่ ได้กินดีๆ เป็นตาไปอยู่ หลวงพ่อนี่ จักซื่อว่าได้บ่จักเอาเดี๋ยวนี้แหละ ไปกับหลวงพ่อหนึ่ง โว้ย พาแล่นหนีผีว่าซั่น น้อยๆ เจ้าย้านบ่ ว่าเด้ ฟังแหน่แม่ บ่ทันตายเดี๋ยวยังมีชีวิตอยู่ เพิ่นสิสูน สิแบกการตาน แบกไม้ตานฟาดเฮา ถ้าเพิ่นยิน เจ้าย้านลาวนั่น หลวงพ่อนี่มีแต่พาไปทุกข์ แต่ไปกับหลวงพ่อเฒ่า ใครได้กินแต่แนวแซ่บๆ นั่นแหละ หลวงพ่อตื่นเต้นซื่อดอก เอา สมาทาน